भाई जंगू का यदि गोड़ वाला ने पुरते नो पाठता आविष्कार की से मतलब शिडिकुलु और जंगली को धन संस्थान जिला अध्यक्ष आदम कुमारम आणि बरिंगी जंगली को गावाध्यक्ष तुम्हा भगवानराव पाटल आणि ನಿಮ್ಮ ಚಾನಲ್ ತಗೊಂಡಂತೆ आणि सुप्रसिद्ध गायक रेलारवी आणि वडप कोसेवा सर आणि देवेंद्र सर आणि माव समजू जंगलीवर आदम दत्तू सर हनुमंतराव सर समजी मुंगे सेवा सेवा जोहार की से म्हणतो इने मी मुंगे उंगे ఇది రెండవ పాఠాలు దునియాలో ఇంత శక్తి మంత మహానీయులు అతి పాఠ ఇదే పూజ ಮಾಡ್ಕೊಂಡು ಪರಿಶೀಲಕ ఇది రెండవ పాఠ ఉండవేంటి మీ ఆశీర్వాద ఇదిಗೆ జంగులికు ఆశీర్వాద పతిಗೆ మునుకునే మీకునే సోమత జంగులైన పాఠ నేర్కొంటారు మీవ ఆశీర్వాదాలు సేకుంటారు సందీపును జై సేవ అనే ఇంకే ఈ పాఠలను రెండు శబ్దలు మావరు సుప్రసిద్ధ గాయకు రేలావరి ఠాకరి ఇక్కడ దుబార్ పే వాలిగే రెండు ఉని పల్లవి ఉని చరణం వాసికులు తన కలకు మా జంగులికు నే ప్రదర్శన కీలుగిరు సేవా దుహాకి సెమంతో జై సేవ